గోరింటాకు ప్రతి ఒక్కరు పెట్టుకోండి. ఎటువంటి చర్మ వ్యాధులు, చర్మ రోగాలు ఏవి కూడా శరీరానికి, మనకి చర్మానికి అటాచ్ కాకుండా బాగుంటుంది. వేడి తగ్గుతుంది, చర్మ సమస్యలు రావు. ఒక ఒక్కపొడి మెత్తగా దంచి కాస్త చింతపండు గుజ్జు నానబెట్టి మిక్సీకి మెత్తగా వేసి పెట్టుకోండి. ఈ గోరింటాకు అయితే మేము ఏ రోజు తెంపామో ఆ రోజే పెట్టుకోవాలి, లేకపోతే తర్వాత పెట్టుకుందామంటే పండదు. ఇది ఏమైంది అలా ఉంది మరి.